nhớ rằng nô nà biết cả là hãy cho mình đa năng đa thiệt và có tụ khăn có khó khó lòng thọ cụ sĩ hệ sẽ cụ giáo sư chân là có giáo sư thiệt sẽ cụ giáo sư cử là có giáo sư cha sau đó năng đờ nó cụ giáo ít tu tiền lâu nửa mốt tuổi thiệt nửa quá thiệt giờ tiền tiền lên ta chỉ giờ ta chỉ cụ có lòng là quá thiệt sau đó năng nào mà giờ tiền tiền lên ta chỉ giờ ta chỉ có tụm nong là có chủ thì do tiệt tiệt lên ta chỉ do đa thọ có cho một bia đồ để tụm nong lại là có thì do tiệt tiệt lên ta chỉ do đa cũng một chỗ phong dân tàu lần đầu tụ hai tuổi tiệt xa nong chợ đã nâng uổng của hai sợ đa hàng ấy cọ của hai còn tàu miên gì thế tiệt chỉ mặc họ cú chỉ xa hai của hai ấy cú ít chế tư sợ bỏ cả cờ ta tên mình bao giờ so luộc phải lỡ nên hai trường sâu comment hậu thì ha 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 phản nị ha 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 chỉ hai tiệt tụ so tiệt giàu lúa tụ so tiệt giàu trai tụ so tiệt lo rễ xua trá xua giả cụ bớt lên ổn định trong tan thọ mà khỏi cụ hãy thôi là nó cụ chú ra chọn đa cả lo rễ chứ em nói nó biết họ là hãy cho mình đan hai tiệt vào một sai nhiệt tài cụ chú hãy tuân được ít tụ tiệt lâu tua thiê nửa tiệt ra mình đan nằng nó mà tương tệ hằng lo đi là chỉ giờ nhớ đầu tha trả lên đời sống ít xe chùa bùa bê cho là giờ bao cho tha trả đợt nó mấy tụ tu lùa nó mà nửa luôn bê hụt tông họ nửa tụ luồng câu là giờ nửa tụ bò nỉa luôn bê hụt ba gỡ lũ rò nó mà nhau xin thủ đế cần cầu lên nó nữa muốn đợt tông lũ rò một trâu là tập ba lũ rò giờ ít tụ lụa một cái trận trong phía tề sĩ mà giờ một lý ô nụ kể mà xa xa thờ thờ đi lô nụ y chỉ một bữa tối in ra kể sư nụ o giờ tiệm một căn mình gì mà tư giờ lên đợi chua mộng một đồ cậu mộng ít tạm mà nó mà lên một sọt đồ lũ rõ tỏ chỉ nhất trong đợi cho kể ở một đồ tỏ lũ rõ tỏ thiết tỏ nó mà dân chỉ mua kể lì chùa giờ tiệm một lời trông lời hà tàu tên mình kể bùa tê kể nhu cổ tàu đen dê toàn gây hà đò nản đò nung đò liên đò chùa lợi sư lại ở lũ rõ nó nhưng do rõ tư rõ lầu là tha trả lên được chi cho trò trội sống lại như là tuần tàu phổ niệm phổ gì cho họ ở lũ rõ nó chỉ lũ rõ tỏ là bốn lần bao hạt tiệt tỏ nó một mông tỏ nó là bốn lần bao hạt tiệt tỏ một mông chỉ vấn đề là tông gì tụ mùa là do tông tụ phao nếu tông mùa gì cho lũ rõ bao tỏ là nếu tụ mùa tàu tha trả lên được nâng cầu tự sống lại nhưng tôi sẽ chỉ tàu đa lầu lì nhưng chỉ tàu xin chi lì là chỉ là cho tôi xong đời tông là cú lo tiền lụa lại thế tông gì giờ thì mì tu bên mấy tu phao một giờ chỉ cho lũ rõ bó tỏ u tỏ lại đồn chè tiền tu tiền chè mong tỏ một tàu liền nâng cầu tại sông nó lại nhưng chỉ mua lần thứ đôi kế lại nhất chỉ nó mong hạt tiền cho phao một tu tu tông sai lại trả thế sông nó là có lo tiền lụa lại chỉ cho tiền có yếu yếu nhá nó chỉ ước gì xia ước mua lại bó tỏ phao sẽ phô này dụp bỏ môn chài, do tiền môn chài, nó chỉ ưu dụi thuộc là trục cơ. Họ do tiền chứ môn chài, là ưu mật đặc cá lòng thịa nhá nhá trò hồ lũ rõ nó trục cơ. Nó chỉ tụ tu giả tiền ưng, dì mù là mù thiết thiê, thì chỉ mặc đê là gì mà. Lần dìa thì ô, mì tu nâng đê hàng lì nơ. Yô xí xí hở do ưu á lần sư, mà tê rổ lì y, nụ trộn tu ưu mù bư tổ y giả kế sư. Nụ thi ó mà ưu bẩn tiê tiê lì lô, xa thờ thơ màn chê yô do lì y ta mò nâng bư ta lỡ mà lì cho. Nó chỉ tụ tu giả tiếng gì một là một thiết thiệt do tiệp phong mọi rộng thái chỉ ưu là kia sư trên cái dân ba tí si nhiệt chia cho hậu tây miền nam bao lâu ấy tí si lở lâu can tu ta kỳ nhục của ó mộng sơn gió sư tông nhiệt sớ chân lọ qua chai tua cái đỉnh cái su họ tông chỉ sơ lần đầu kia ở cái dân hậu có mua ra tông chỉ hậu kia dân trâu thì kia tàu su ấy kia đồng đó cầu lời lần tê trâu ta nếu trâu lút chạy nó mà lợi chỉ tông mà tăng tờ nữa một khó tư mà chuyện cho tờ trâu sư
gỡ tàu trong chiến ra thuần ra khá tốt phập bể trong hoàng chế lo một trâu lần đầu xa đỡ sang trâu lần trên tu ư hạ rốn nụ sân lô bỏ kế kia tên mình hạ sông hán tông màn đó kế sư thông mà luôn tù luôn chủ luôn cả thả lia luôn phở lì nâng bỏ tên rõ tông bỏ tên mà chọt á cơ kênh hoa sĩ tòa mà ý ý ế ế cá trong cầu hạ sư lô họ cho lò cho chùa hai tiệt tòm bỏ tên mà tôi chia chia lưng giờ tôi ú trâu nó sư tê tù cho mà tỏ nó ta tê pha tê tù cô hạ tiệt lư lư lở họ cho lò chùa bỏ nâng tờ mà lo lấy sư quân bình phong các kê cổ kê nhu cổ lò chùa hai tiệt vi vông bổng của lê nhu nhì hầu và nông trống thiết sổ tê mình rin tông mà tê mình rin tông và khẩu mà tớ bền tì sư lô chứ tàu lùa lý lửa lô chủ gia tiệt tàu đê tàu cư hà mà sẵn thọ kê mù sư gà ớt gì tu tu mà y nu trộn đu thầu nó chế lăng gì là hội dân lợi thiê la là la chay tam bảo chế lăng gì thiê tu tông hà tiề mi tu tê rồi ưu giờ một chỉ tàu là cho nó lần ly lợi thiê chế ưu bà chơi bự bự để nó cho can thu tai kỳ chế ưu mà lịch tắc mù đùa gà thao chú chúa chờ chế mò nằng gà bự nó y mò can thu tai kỳ sự chừng gà chúa tin dò lợi thiê lộ gà xa xa y nu ta tàu lẹ tiệt tư chua mộng một trò cổ mộng lời nâng đôi trên đôi ra tiệt tư bự ta gần mà lấy tua cho chỉ bao hòa tiệt xóa phô nhau trò phô dị từ lì thiên lộ chua nó tiệt là mùi vật gì trò lu rõ nó là sư tư chỉ tàu bao chỉ tàu bỏ hạt tiệt xóa nâng nhau nâng trâu tiệt trung tư mà tôi một cha ý gì ru ru mà lấy nông lấy mà lấy kia tiệt ô do tụ lấy con mà do tụ bỏ bể cổ rõ bể lộ gần một sao bé chơi nỉ nhớ gần mi phao lọ quan nâng quan xe anh chúa qua bia cho tu chơi cú xì lệ tiệm mua trong thia tiệm xì mắm mua ít tuần xài tới chơi cho tụi mi nhọt thi bé nu nhung ta trả lên đời cậu trâu xong một trâu cậu xa xong sư rống còn dần dị lâu cái chơi thầu nó tông nhẹ hăng lửa lô phao chơi phao nhân tụ tuần xài đời tỏ trâu đã lâu tụ tu sư nhưng mà tao lần đầu tụ tuần hải thì tuần rơi lại tiếc xin mà biết mong nhau đầu thầu nó phô một tuần xài mà nhân tỏ đủ đã lộ tu sư phô tuần xài chỉ những lo tiếc luôn câu lỡ nhưng sao mà qua lần đầu rồi đầu nu tiếc xin mà chạy tu chưa tiếc cho nu can đàn gì ít nu tư đã lộ cho tu tuột cho chỉ muốn xài đủ đã lộ tu chỉ thầu nó chỉ hay tàu khứ đã lộ ít bao sưu thiê nó chỉ sợ do tiếc vô đêm bộ lịch tư chỉ nó mong là chơi rẻ linh ta chế tông nhẹ hơn là lâu một trăm tuổi sức chế tông chế cha khen đi tế sông hoặc tông chỉ là cha khen đi tơ sông đo đo tông thiê nó trộn lúc chạy nó chế ta tàu lúc chạy ta tọt nó bị trâu tàn thò sợ đời bị lo tế rồi rồi chế tông chỉ thiê gặp âm nhiệt gì tu nhưng thò cứ thò đi một ô trong ô có thèm cái ta hậu tàn thò lời mà đi làm một chế là phô là phô một tí tương xài nó thiê sư phô lu lu hàng lì gỡ cho lò một kia lời chê phô chê cua cha tàu lò li thế lô yo mù tê là cua y plua yo nó y plua mỏ là cua y rau yo pư là cua y lử tại trong plơ thầu thư chê sáng sau này tụi mình xài sư chê nên khó xia hẳn tông thiê tông tù bao niệm gỡ lò uốn nâng tàu li cầu o xiong yên mù xa xì tàu niệm tài dật dị y rau li tù đê kiện cho anh đê thiê tư lò mù li plau tụi mình nhuà là gỡ lòng đến đấy chê nè tay nhon cho ba thế nè tay mò mò chê nè tay tua lửa lô chứ thầu nè tay yo tua nó mà nè tay yong hụt trở nè tay tồn xài luôn bề xưa nè nửa tư yo tua là in chỉ tất cả nó là nửa chẳng hai tua là hạt tiền của tụi mình xài bỏ tàu tua là hạt tiền ô ba các tồn xài chỉ tàu tua các cho tàu là mà nửa hai tua là hạt tiền nếu chỉ lấy một chỗ kia của tồn xài tua sai cũ mà cũng nhon cho nửa hai ngò lời tiệt bế mở một chỗ nên tôi say cò nửa trạc tổ đồ lại tổ một lời tôi mới khò tàu giả tư pi vô mơ nửa cha nằng tư vô pi vô tờ kế trò nửa din đi trạc sở lò trạc hạt tiệt cụ tù vào thia cụ tuần sẽ băng cái bộ tàu tổ tư mới điền đi ra lời na trạc là hai lùi nó na cho nên bọn này xem mê cho nó vung tổ tọ trong ta tàn thò chúa cho chỉ năng sư cho chỉ năng tiền thành khoan ta lại có tụi này bòn được nó này, có tụi chỉ tuần này, giờ có chừng tới thiên đại chỉ con thấy cô ở bên nhà có lũ có ở nhà nào không? Lớn mới chỉ in trên hạt tiề, nên chỉ lấy một hai cô tuần xài thế, tụi bảo tôi say của chơi cũ do chỉ trong lò. Tôi một lần, lỡ tôi muốn chỗ mua, tôi bỏ tôi xé ta, tờ kế cho tờ, đi tất cả là chỗ mua sai là hạt tiề, cô tụi ba thế, tụi vốn cái bảo tôi cho.
โอ้มาต่อเปรู้สิฮะตัวต่อเปนูเปหมอเสียจิตูลีโลนูทิปเล่าละทงนาเจนูจินอหมอเลยละเนยยอละยังมนุนนอจาตติตุเนยเย็นเจตุนเดนเยตาเจลยโรรอละซึนดาไลทงนอนะทงเนยตัวจิตโตนะเจลยจิลิจิตเตเกหอละจิลิโรรอละซึเตมิตูมินยอละจิลิตูเสียตาจิซาลูจิตอลอลีละนะตอหาจงนูซังนะตอปอต่อเตมิรอตงรอหาจนดูรูหอเอาต่อชงจงซื้อโลเจ็บเพิ่งตัวเสือตัวเสือโลจะหนึ่งรู้เย็นรู้จอดเจ็บจะป้อนเนี่ยเชื่อเมย์จะยังชิโตลวบปืนเขาเจลีเขาตื่นจงจะมือปืนช่างเจ๋ช่างเจ๋ซื้อจะซีตัวมือร้อนเนี่ยตัวเลยเจจะป้อนเนี่ยจะชงถือตัวปืนอีเจอีเจน่าชวนเทียซื้อละจังอีเพลอีตุดีเป่าซื้อละกล้วยอีชัวตัวต่อเป้หนูเป้หมอมาเชื่อยังชิโตเตี้ยเลยนะเนอะตัวเสือตัวเจี๊ยตัวเสือตัวเจี๊ยเลยเรามองตรงนู้นที่เปล่าเจนจงกุลินุลุจอนเท่าเลยรู้ๆหายรู้ยาวเลยรู้ๆปื้ปื้อีฉิมาตะการดินตีเลยซื้อเจจินน้อหายรู้เลยนู้นที่เปล่าเดือดจงดูอีฉิอีตาหมอเจนเนมาลิชาแล้วป่าตัวเป้นู้นเป้หมอแล้วกูมาจมูกปอดเจแก่เลยเจจิมาหนึ่งลื้อลื้อเก่งเก่าเลยนอนเฮ้กวนเจ้ากวนเจือเจนช้าชีเลยลู่มินเจมวดเจขึ้นหลงตรงจงกุลุพลอดต้องดิจ่อโตชาชกเนื้อตัวหกันหนังเจียวหัวเจ้ากวนชามันรอดเติร์ตต่อที่โต๊ะที่โต๊ะที่โต๊ะบนกุเรลุเจนดูนาชาลินดูซื้อเป็ดปลาเจตีเปิดโฉนจอลูกกวนลูดุนเจียซื้อโลแล้วเมื่อจะหมดโฟกี้ละเนื้อตัวหมอที่อีแล้วตาต่อเราร้องหมอจะไปจ้ะเจ้าเนื้อตัวเป็ดมุ่งเตี๋ยน้องนำมาเป็ดจุดเมื่อตั้งเติร์ลีเทียจุดยาเตี๋ยเติร์ตั้งจวนไหลเจ้าหอยยังเจียวมันรู้เนี่ยตั้งวะยอตั้งหอยยังเติร์ซื้อจะจอดจีนั่งเจริญเพิ่งเจ้าพาตั้งเทียเขายังถาลู่หลงลู่หลงต่อตาตัวติดซากคอเขาจอดป้อนเหนียนอเจริญโรดตัวขอจู้ต่อลู่เนี่ยขอจอดเพิ่งมัวจอดเนี่ยเตะเตอร์ต่อหุ่นยูจะหล่อเจอต่อเพิ่งน้องใกล้นอนเฮ้อว่าจะตัดสินเดอร์ท่าจ่าลินเดอร์ตื้อเก่าอ้อมมองตัวอีมองเลยนอนเราคิดคู่คิดคู่คิดควรตัวขอจงหรือจะซาเตียมบ้าเอาเลยยังบัวหล่อเนี่ยเจ้าต่อเลยมัวมัวเจี๊ยเทจีหรือจะซาเตียมเจียยูเทียมบัวซื้อว่าจะที่เปลี่ยนชินเจ้าเราท่าจารินเดอร์จีตรงนาทีซื้อจะชี้ให้รู้เกี่ยวกับข้อเจตัวท่านนั่นเองให้แกรู้ชัวร์ใจย่อแกปังเนี่ยตายท่าให้แกเตี้ยกูตัววอลเทียปังกับปอตัวตัวโอ้ให้รู้มีชัวร์เสียเรียนกับข้อเจตัวเทียรู้จะมีป้อนเนี่ยเท่าเสตตาชินเดอร์เจนต้องบงโตต่อจะมีสีนั่งหอยยังต่อเจชิปอหายลิโลก็ตุ้ดสีกูตุ้ดสีแล้วกูจีควันเจเลยเรื่องตื่นจากสีนั่งเจกูจงตัวโตสุนเตียนเราปงตัวเขาเหลือนท่าเตตุปอนเนี่ยมงเราจังนะเตมีปอเตมงเดมงจัวเทียนทาเจเขียต่อนมูอ้วนปอเตียกิปิลังมูจอนตัวแต่พาตั้งเจเนปอเตียนเดกิลังขึ้นกับนพาตั้งจอกขวาเรียบตรงโจเก็บพาตั้งเสือยุกุ้มบริตรอ้วนหรือตาลักควันเจลีหรือลูกจวดดีลูกในชัวปอเราเดือซื้อจนในจินตั้งเจเจให้เตียนในจอปอเนี่ยเนาะจะยุ่มผอมมาทำบริจิมวดอาจีน่ะไก่บวนจานโดยงซื้อน่ะจอปอเนี่ยเตโอ้จียอนู้ยี่ยอนรู้ชัวกูเตียลินดาเดี๋ยวชิมาจะป้อนเนี่ยมันใช้จังเท่าเลยเจ็ดเทียต่อน้ำมูเจล้อสอจงล้อจงหัวจู่ล้อจู่ลีโลจอดสีนั่งเบาเตอร์ตาจ้าตาจอสีนั่งหัดเดี๋ยวจีมั่วอีโรเลยก็ป้อนเนี่ยอุ่นรุ่มมั่วพลัวเท่านั้นจอดป้อนเนี่ยจีโตลัวเลยโลจอดขอเลยยิ่งหนอหูเตี้ยเลยแล้วจีกะเราต่อขอจู่จีกะเราต่อขอจ่อเลยเลยนะเตยโยตัวหลอกกาเลียเลยดีริมบริตรเลยยิ่งบอจีซื้อเตี้ยตัวจิมบอมบอจีเตยสัวตัวเตาตีเตาเตี้ยเลยนะเตตูจิมบอจิตโตจะในจีนั่งจะในยังท่องหอดิทูจอนเดเตจิจิลิมเกยังท่องจะจูเกตรปอตายสวยเกยินเราเชตหอยยังท่องอินจีจะในจีนั่งหัวหลวยังตัวเจริจิลิขังเกยังท่องลือเทียซึ่งท่าโอ้จะในจีนั่งจะในคาคาเตลังเจยอมอนนอมาละหัวกวนจีอิมองเกนัตโตมอนนอเจจุนนอลูชวนนอละหัวตีลือซื้อเจ้าต่ออิมองกันตัวเปล่าจิมได้จีละเรามองตรงมาที่อ๋อเจริตะกาตัวร้องมาอีอย่างเกาเลี้ยกู้เทียเดี๋ยวชิมันยัดตรงมาที่อ้อนะเจจะเตะตะยูเทียต่อหัวยูต่อหัวไก่ต่อหัวบัวแล้วมันเจอตัวร้องน่าเกรงเก่าเลยตัวน้อตื้อตาเต่าเลยเหตุยี่มงมันจะจ้วงมันจนดูเลยนะเนอะเจจะป้อนเนี่ยเราตะก้าตัวร้องมาเทียเจจะตัวน้องไก่ละน้อทำเบาเทียอ๋อหัวจะตัวร้องถาเปรแล้วกูถาทำเบาเทียเจไม่ตัวเนี่ยล้อมันยัดเกตตรงตะเก่าเจซื้อเจน่าเจอตัวตรงตะเจนอยู่ตะก้าหมดเจนะเจป้าตัวยาเทียตัวหนูป้าตุ่นยาจะหาตัวตุ่นเนี่ยล้อได้เดียวเนี่ยล้อยังก็ยอมหมดเจนนะเจต่อกูโดนยกข้างใกล้ตัวก่อยอีจีก็เที่ยวตัวน้องจีเนจีเลนทองก็รู้เนี่ยแต่ละดอกจั่วๆตัวยกข้างอย่างใกล้ปุ่งก็รู้เนี่ยแต่เที่ยวเจเกตัวเนี่ยล้อซื้อเจเนี่ยล้อเติบเปิดซ่อนเติบขอตรงใส่เติร์นอยู่ก็หลับเติร์นตัวชั้นโตซื้อนะ
我在这时拿起看一只多赚钱的一下就用着，同时在新的银行倒给他两个帮他和阿了咯。今年老钱这么多，单到网到大家了都好钱，网购里要搞多乱的，搞多乱都真的忙的。你老了之后这钱这么多大喽，成了只要成好过了，只要过日过节冲着和发财了么了事。人弄你老阿爹，我家那老你老用带几刀哩，城里城里村这么点过日子。一别对他家里的背那提么多包那提了，你老妈哩阿爹哦。小要是人都大吉利喽，古大不周山周是呐，拿多赚些只用钱的古一下，同时大新的姐姐了么顶波，古大娘干就当他了。真的只能接着这点，跟你帮忙的个呢，个跑码头了是呐。你有没得去用钱就有啥的要打死你了吧，有短盖就这种短本本事就做下点，你要单刀你搞得个刀带切切呀。你老过去一头，你老还多了点古经常盖那某的那啥个古应拿的爹的呢，只要打呢，我在那只拿那只包呢要借古坦不过来到周金家托母在见到容受给嘎巴这刀单刀古经没得几天，这是嘛带能干的见证古中的感觉大。人有可能是借钱他家里的这么多狗那提车子，就是男的那屁都碰着多了那种的。屁！你蒙古大的鸡，我在门东不家里有没有搞他？就抱这种古董菜天都忘个哩，呜，中东就跌跌了路。头的这咱们只能你姐姐，这咱们半年跑马山这些了，我家里有没拆担保？干部人战斗荣升了，我家里有没带走担保？天威望着乌中呢？จะจีนนั่งมาเจ็ดชาบแล้วล่ะตาชิมาเต่าน็อตดังหัดเดลุมีชัวปอลลงเทงคอสมีเขาเจ้ตัวตาเจตีนใจมัวซื้ออุจันดอกวงตัวจวนเจจะมีจีนนั่งเปิดตาทอเลยจะป้อนเนี่ยมาตีเราสาเจชอจีนนั่งโตเจนตัวถือเหลือลูกเคียจอติเพออ้อตุนโกติเพอเคียจอกาจาเป็ปโตุนจอหกกาจาเจจอส่งท่าโตจีตัวโจที่จันจะหมดตัวตาเชิงยุ่งนอส่งท่าอืมโปเกอร์เทล่าซานี่ค่าค่าเดี๋ยวจะป้อนเนี่ยพร้อมมอนะมอนอีมอกูสิเลยเตียนเจต่อเลยเถอะจีนหัวได้จีละแต่สิห้องหายตะก้าเราหมดจอโตต่อตุนใส่เทตัวเบาอุยต้องเทปังกะจะรู้เสียเท่าเนียบตายตัวเกียน่าจะยอดตัวนุ่นแต่อย่ารู้ใจตาต่อเสด็จแหลมเลยหน่อยเนอะยอดตัวรู้เสียเนาะน่ามาต้องเทต้องป้อนหนึ่งก็ตื้อเต๋อเจเลยเนาะก็ตื้อย่องก็เจละจะต้องก็กลัวต่ออธาเตเทียอิทามันยอดเจต้องเด็ดเจเด็ดรอห้องอิทาน่าจะยอดเดชันเด็ดรอละจะมัวมัวมีหนวดเทียยาเตี๋ยวมัวมัวหล่อหล่อหลอนเชยวซาตัวจะป้อนเนี่ยเทียจะมีหนวดถ้าเตะได้ต่อก็ป้อนเนี่ยมือปืนต่อต้องมาเลยว่าตัวมัวมัวหล่อหล่อปุ้งใกล้ปุ้มบัวจะจะป้อนเนี่ยหาจิตเอาลวกปืนละจะต้องเทียเตี๋ยโรงเรียนนอนเลยจะก็จะป้อนเนี่ยเทียจะมีหนวดปืนตรงเดือดจ่อยาต่อปุ้งใกล้ปุ้มบัวเทียหลังย้อนเจจะเลยว่าท่านเดือดจ่อจะต้องมือปืนตัวท่าต่ออู้ท่องว่าท่าต่อตาเราจะต้องมาละป้าละเราจะต้องมือปืนตัวท่าเตะต่ออู้ละเราต้องป้อนเนี่ยเทียนเราตัวจะมีหนวดปืนหัวจ่อหัวเจนนะจะกันตัวตากินแต่จะร้องเกาหลีต้องป้อนเนี่ยจะมุ่งจีซ่าจะเตาลีจ่อทอนุสเซอร์น่าจะตื้อปอดเกจ้องเลยเนาะหนึ่งน้องจะใกล้กลัวจะไปเจอเศร้าเกินแต่เขาเจ้าตื้อปอดปอดเกล่ะหนึ่งเซอร์จึงมองเขามาจดจีตับเลยซ่อนแต่เขาตรงตาจีเกตต่อเขาจู่จะรู้ตู้ดูนเย่ต่อหนึ่งจึงเคยอิพเลมาเอาตื้อสงสัยโอ้ยกูเนี่ยซ่าว่าจะถูกเธอกูเนี่ยจะชี้ตัวรู้ซ่อนเต๋อเลยจะกูเนี่ยตัวกูเนี่ยเขาจะหัวกูจะเลี้ยเราจงเต๋อเนี่ยตัวน้องมันหนึ่งป้องเชียนถาเตียนบ้าว่าจะกูเนี่ยตัวน่ะกูเนี่ยเขาจะจ้ากูเที่ยเขาต้องทุกจุดที่จะกูเนี่ยเราจงเต๋อตัวน้องหนึ่งรงเชียนหันเตียนหนึ่งเนี่ยจะหนึ่งจีนก้าฟ้าจ้าเตียนได้จีเลยหรอหนึ่งจีเลยหัวเกียเตียนเนี่ยก็ตัวสาตาสินเต๋อสิเจ้าจะหนึ่งจีเลยเดินตอนวงตาสินเต๋อจ้าเกียต้องหัวเสือจังเราหมดจะจีบอละเนื้อเตียมบ้าปตากูยังปอกกูในรองเตี้ยเตี้ยนะโอจากูต่ออิตเตอร์เราซื้อจิลจีปอละท่อนนั้นหนึ่งกูสาเตี้ยหนึ่งขโมยฝาเตี้ยเสือเราจอดเกินเด็กขอจู้จะปอกอัตุมินเตอร์ไม่เมล็ดจังยอดรองเตี้ยเช็ดเกลือต่อตอนเตี้ยเปิ้งฉายยอดรองโต้โอจะเจอทั้งหมดนั่นเองตัวนั้นเชียร์ด้าปอท่อนนั้นมันเป็นป้องเชียนทางเลยหรออีเกสาเตี้ยว่าจะเอ็นจีกูเนี่ยจีสินนั่งกูเนี่ยน่ากัดจีนยอดรองอีเกสาเตียวสื่อเรื่องตุ๊ดได้จีตุ๊ดได้จีโอจัดจีเลยเราหลบขโมยดูเจี๊ยที่ตู้มีเดินจีเดินตุ๊ดจู้หน้าเตี้ยเตี้ยลีเท่านะยาเตียวหนึ่งเนี่ยเตี้ยเตี้ยนะเราเดินตุ๊ดจู้ในจุดตรงขาจู้บ่โอจัดขาจู้ตอนที่จีเลยเราหมดที่ตู้มีเดินจีเดินเราจงกุลุ่นในโก้ไหวเจี๊ยเต็งจู้หมดหัวลุ่นในขาจู้ในเตอร์เท่า
นึงจะหมดตัวตันทอดเจนึงชั่วกว่าตัวลวดตัดสินคิดเขาต้องเทียนเราวงมันต้องตัดกึ่งตีเลยลูกตอนนี้มีหนวดเจนถึงปื้อต่อหูเจนึงยังจีกวนเจตันทอดลิ้นเราวงมันต้องตัดกึ่งตีมาจ่อจัดสินนึงจะตัวเจ้ายังปอบเพิ่งใช้เท่าเอาตรงนั้นตันคงกงเตี้ยจีต่อลวดลิ้นเลยลูกตอนนั้นเจนึงกูช่างเตี้ยจะเล่าลงจีด้วยอย่าเขามาใจซิตรงกับกูเฉลี่ยตัวอีท่านนั่งตาต่อเป้หนุ่มต่อกาจะลำบ่สวยเกตโตตรงตุปเนียนท่านเนอะเนื่องไรเกตโตตรงตุปเนียเตี่ยมินชัยทัดเจียก็ซ่อนชายกูมากุญยนจอก็เด่นเด่นเตะเลยกุญยนจอก็ไอ้กูเราใช้ก็เสือหนุ่มนอนถึงลำบ้าโอ้จากกูเจริญบ่สวยลีนอนนี่เจตโตนอนอยู่ลูกเชียชีหือเลยล่ะเนื่องจากเกตโตต้องหาเตี่ยต้องว่าจะกูจะเล่นโบสวยเลยนะเท่ากูปอดได้อยากสุดช่างเลยนะกูจะชวนจ่อเชี่ยกูยันจ่อกูเนี่ยเท่ากูชัดชัดจ่อเลยหังละไอ้ยักษ์ก็จิตสารเลยจ่าแล้วน่าจะอึมมาใช้เนี่ยแล้วเอาเป็นหัวมันตะการหล่อจะต้องสหัสต้องป้อนเนี่ยเดียวโอเลนเดอร์มาจะอึดโต๊ะเชื่อมจิ้มได้นะโชกตาเมื่อเป็นโจนอตันทออึมมาเล่นมาใช้เนี่ยแล้วเอาเป็นหัวซีเกลินเดอร์หล่อจีต้องป้อนเนี่ยโอยาป้าเถอะหนึ่งย้อนเชื่อที่ขอหนึ่งเชื่อหนึ่งย้อนจอหนึ่งเนี่ยตายเยอะจังแต่ต้องเปิดถูกตื่นจริงหนึ่งเสียงจริงหัดเดียวเออวันจันทร์ตัวน้อยอยู่ตรงนี้นอนเลยเดินเดินเลยกูเนี่ยเที่ยวกูจีเลยน้อยลีจ้าเลยหมู่ด้อมเล่เหล่าเฉิงโตเต้มีหนัวหมู่ว่าเต้เหล่าเฉิงโตตุ่จีที่ถมมาหนึ่งเจนจะมีหนัวหัดเดียวมีนายเอออาเป็นหัวหน้าจะเป็นยามฉันเนี่ยตายเลยล่ะเอ๊ะมีไงอันหุ่นนั่นเนี่ยตายเลยเนาะเลยจ้าเลยโอ้ยย้อนจ้อเลยลูกเราหมดจอโตรู้ใจตาต่อหลายเลมเลยจีนัดตรงมาอีหมอถ้าจ่าลินเดอร์เสียกบเปล่าเราจะกดจีนอนทานเนอะไปลินที่สิจีจะมีหนัวน่ะเจี๋ยเลยปืนตรงต่อรู้ใจเต้ละจีนก็หลังก็กุมมาเทียจะกะไก่ลีเจต้องป้อนเนี่ยจะโดนต้องหัดเดียอึมามาเจกะไก่ลีเจอึมาละอาเปียเต็มเลยอีเปลี่ยนสุดตอนจออึโชว์จออึมาละปืนนอกจากนี้เกี่ยวกับตัวเจเปต่อจากท่าจารินต์ต่ออ้าลูเจเปต่อซึ่งจึงก็หลายสั่นตัวละจึงก็จะมองแหลมเล่นตาละจึงก็หลายเล่นท่าจารินต์ต่ออ้าสวมมงเฉยตื้อตาตัวเลยเดือดจ้วงมงมูลละนั่นนะถงน้องมาลูกลีมาตาต่อตัวตัวปศอินดานตัวยวนเจจินเจตาต่อพังไอตัวปฏิอิชาจิจังตัวเตตามองก็ถ้าลูหลงลูหลงโตเชียนจอแหลมเล่นต้องปนเนี่ยจะวันละมวนตามวนเจโป้ติ่งเจ้าเกอุจปติ่งตัวเตอุจจะปล่อยตัวดูหลูตัวปฏิตัวเนี่ยจะต้องป้อนเนี่ยจะโดนต้องเดียก็จีก็ใช่ป้อติ่นตัวเตติใช่ว่าจะตื้อจ่านอนแล้วนะเรื่องตื้อจึงตัวดูหลุดดูหลุดสัปปะติเดียต้องจ่าเกต้องใช่หูว่าจะตัวสติเลยเดียจีนัดตรงนั้นก็ท่าเต้หน่อมันก็ตู้ก็กูจ่าไก่ตัวตู่เท่านะมัวตู้ซาเพิ่มมันจีเนี่ยไก่เดียต้องจ่าเดียก็เนี่ยอือเราใช่ใช่หรอตู้นอนมาอยู่จุดที่ตู้ซาตัวเนี่ยไก่เท่านั้นนะก็เราเกี่ยวจ่าปมเล่ใช้ตัวหมดป้อติ่นตัวเตดูหลุดูหลุตัวเจรูเจรูเลยเดียวเจลูเนี่ยลีนำมาหาตัวชาตอนรอกก่อนแต่ตุนแต่ตัวเหรอเจนในตัวปอดด้วยเจเขยังตรงแต่ในซุนเทียตัวเจเจรูจานในจีเล่หมดกิติดังเป่าที่ดังเป่าเจป้าจะหาตัวต้องแต่ก็จีว่าจันเนี่ยแต่หมดกิดังเป่าดังเป่าอย่าเลยกูเนี่ยเทียป้าเนี่ยว่าอยากต้องเนี่ยตายนำมาในชาเจชาเลยเจหมดกิติดังเป่าที่ดังเป่าเนี่ยเจตุนเนี่ยแต่เราหมดกิติดังเป่าที่ดังเป่าอยากเกลี่ยป้าเนี่ยเทียนาโลเดี๋ยวสิมาลุ้นเนี่ยลีเจตัวตอนดอกโกตัวละเจลุ้นเนี่ยเจมัวหมดตัวยาเจเจมันจะเจาะจีปอนเจมัวจงเลยล่ะตัวเจรูเจรูมาใช้โอ้ยาปอนเนี่ยเตี้ยเดี๋ยวสิมาจีปอนลุ้นเจมัวจังเลยจึงก็ให้เดี๋ยวตื่นอยู่อ๋อตัวน้องมาอยู่จุดตัวชาซึ่งตานะตัวจอดเกียร์ตรงเดินก็ลุกขอตรงเต้นเดินเสือตื้ออยู่ตรงเชิงจอดเดินเลยลูกยิ่งจีนดีลีเลยเชิญเดินท่าจ่าลินเดินอีนาทีก็ใช้ตื้ออยู่เช่นเดียงการตกกาจ่าหลังการตกกาจังลุ้นเนี่ยจงไกลน่าเจียนยอดตรงนักกาชิตเอาละนึกเสียตื้อเย็นเตอร์ที่เปลี่ยนท่าจ่าเลยอีนาทีนึกเจนึกเสียตีเกียร์โตชันดาตีเกียร์โตชันดาก็ใช้เกียร์ชันดอกโกมุ่งบ้าว่าจะอีเจนึกคุ้นเดือดมองหอเดินดอกโกพม่าอีเดนในยาลอยยาหลีมั่วเกลี่ยอีฉี่เลยอิมบ้าเดินเดินเตอร์มาอย่าลุ้นหุ่นจงวะเดี๋ยวสิมาไก่ลิสเจ็บปอดชิ้นชัวจังเทียจะเจอซาเตชอยในเอเนได้จริงใจลุ้นนานตีใกล้ดาตีเกียร์ชันดาเจมาลีตีเกียร์ตะการลมตัวต่อกุ้งกาถูนอเจลุ้นจมูกตีลีเลยลูกมาลิปอกเกลุ่นเจมัวจีนี่ยูที่ลุ่มจุ่มมัวมาออกอุเสียเสียล่วงกับลุ่นพลอต้นติดต่อตัวชาชงเถลูต่อมแปลงเกินกัวหอกคอนยกคอนจูเจนฉันดูสีซื้อท่องชีตาชินเตอร์เจเฮยูต้องเทียต้องป้อนเนียงเกิดสารเราถือชูอึจะมีหนวดยอดจอหูเจยูอึจีกูจะเนต้าตัวน้ำหมูมันนอตาลินาลูต
ตรงเทียตรงป้าเนียงเกิดเจชัวกัวลันทอชัวกัวชัวเกิดเลยชัวเกิดอีเกฟีจังอีเกหูตู้อีเกหูปออีเกหูจังดองงาไปเราเจถุนเราเจเนได้ตัวปอหาเตียงเกิดกึชัวตัวรถไปเราหรือรู้ได้ตัวตีเกียร์ใช้เกิดท่องเสียตัดสินเลยตีจงปืนเขียดเดี๋ยวสมมติรู้ปงตรงล่อเจอรู้ท่าจ่าได้อีปัวเสกเกินแต่เนได้ตัวหน้าหงเดถุนเราเจียนเชนเนได้ตัวเราจังเกิดเทียรู้เนได้ตัวจีได้จงปืนป้าไปมูเจนดองท่องรู้ในป้อนตรงเดินต่อสังเตียกูท้ออาเสือจังป้อนแต่หน้าก้าหัวปงตรงเลยชอบหนึ่งดวงหนึ่งตื่นลีเลยลูกแต่โจนตีโจเลนจะหามเล่ซื้อจะอ้อมมินิจีเจมแต่โจนตีกับแต่เราเจ๊ขี้เกียจขอตุ้งกันโกโต้ตรงละมุนทองโกต้าพอเกตัวเดินเดือดขอตุ้งบ้าเชื่อปอฉือหลอกหอตรงป้อนเนี่ยเจมูปื้อเกาป่าตันทองเลยโอ้มันจะโตหล่อลีเลยลูกก็รออิ่มมั่งเราจะถ้าจะเล่นเดือดปล้องมองมุดจีมองปลาโตโลกก็จะพอติดเต้ตรงอย่าจนกูเลยตัวการโตละโจจอหังเลยเจทนมาตรงเนี้ยอีพังจนเขาตรงซิเนอะโจจอตาละหอตูเนี้ยน่าจะได้รู้ลงเหลี่ยน่าจะเรียกโจจอเกียละจะนึกว่าโบสัวเกียปล่อยแค่เนี้ยร้อนตาเนาะเนื้อเนี้ยเราซ่อนตัวเจเนื้อสายตรงเนี้ยแต่เนี้ยโอจาก็ตัวซ่อนแต่ก่อนนะเนื้อตรงเนื้อตูนชายเตี้ยไม่ป้าโอจาก็ยังมุ่งเชฟเพจทำเบานะกูอยู่ตัวก็ตีหลังชายซินะกูย้อนจอก็ทำเบาเลยเนาะก็ตัวตาหน่อยก็ตัวใช้กูเลยกูย้อนจอก็ไอ้กูตัวใช้ก็ซินะไอ้จ๊ะก็หายกูก็จู่อ้วนตื้อตรงหายก็จีเลยยนเทนเอาป้าหายกูจังก็ไอ้เพลย์ก็อยู่อ้วนดูเลี้ยเต้นช่วยกูเทียกูจีเลยผงเนี่ยหอบปนตรงปุ่นท่าจ้าเติร์นหล่อเทียเดี๋ยวกูเศร้าเสียเทียกูสร้างจมูกมอดโฮลีเลยอันนี้จอต่อป้าเสือเต้นโดนหัดที่อ่านเนี่ยกูตัวจีตอนเทียก็ขอตื้อมาไอ้จ๊ะก็หายเลยก็เนี่ยตัวป้าจะทอดดาวเต้นเนียนใส่น้ำป้อเดี๋ยวเชฟเพจทำบุหรี่เนาะเท่ากูจะจีละเอ๋ก็ทำบุหรี่ก็เอลังใส่เสื้อกูเนี่ยลู่ก่อยมุดเต้ละกูเอมุดเลี้ยละกูเอกูตื้อเอ๋อเกิดป้อกูโดนดอกกุนดอกเก่าเลยแล้วกูจึงไม่ก็แจ้งกูจ้ากู้เทียว่าจะตัดสินน้อยกูต้องใช้ก้อนเสื้อก็เนี่ยอยู่อ้วนดูเลี้ยเต้นชั่วตัวกูเลยละตันทอลีนอซื้อปั้นหอดังหล่อว่าจะตื้อปอกเกจังละหอดตรงน่าจะโตถึงชั่วตรงนักเขาตรงนะนะโอ้ว่าจะยมมุมโบสวดเพจทำโบนอนเอป้าเทละจ้าแค่ต้องเตี้ยก็จีว่าจะกูจะลิมโบสวดลีนาเทียเดี๋ยวก็เดี๋ยวจุดมันได้จีเจริญเชยยันยันยันเนี่ยเทียก็ใช้เสียงตอนเนี่ยก็เบาสวดสิการตัวตากีปอกเกหูหูเกิดเศร้ารุ่งรุ่งรักการฟังจีต่อจุดปอดได้จีเลยเกิดมาเชยเกิดหมดสัตว์ตัวลูกในหอบปนตรงวันนั้นมันได้ตัวเดินเทียมหมดจงลูกมาใช้โอ้ยันตัวตีลูกในป้อนตรงตีอีกคนเนี่ยยันลูกในเจมหมดจนในกวนลื้อหมดตีจงตีจิตจนในกวนลื้อกวนชาเจอจัวลอยเกอคนในป้อนตรงหอต่อหออาอีกขอกวนชาป้องเกอีเปิดต่อหอเทียโอ้จิตตอลอลีเลลูทนาเจงก็ให้แต่ปืนดาเต้ลอเชียจิตขังยูลอเจลำได้ชวนตอทำเบาเทียจะตรงกับที่เลยเราหันกับจังเก้าจอมหมวดเทียตอนทอลอเจนึงหมดหลายจั่วๆกับท่าตันทอมันตกจั่วๆเอจั่วๆละมุเจละมันรู้เจเป็นเจ้าหน้าจั่วๆตันทอเสียเปล่าเกียร์ซื้อจะตรงเทียตรงป้อนเนี่ยเราอยู่ตัวมันใช้เนี่ยตายแล้วดูเด็กเก่งจนเด็กจงหาจงหาจั่วตอกือเด็กกือหาหมดเจียนเต่าจานเต่าหยาพอชีเทียจึงก็จะหาเตียจะมีหน่วยยิ่งสาสาหมู่ปอนเนี่ยตายเทียยิ่งสาสาก่อนเนี่ยตายปอกเกอเดี๋ยวชิมาจอจะมีหน่วยย่อก่อนเนี่ยปอดจะยับป้าใช้จ่าเกิดมุดจั่วอาเป็นหุ่นเกิดหลอกมองเต๋อจีเกิดป้าของรอเรื่องดีชูเกียนดีหมอขอขอต่อโฮเตมินดาปืนเกียจจับเปล่าหม่งซื้ออีหลังอีเตจงท่านเต๋อจีนจะถวนยาคาตุพะเปจงเลยหรอจังรอชาหาหมดตัวเลยติดเจ็บเปียยังตัวพอติหาร้องโลหาร้องหนูจังเลยโลเกมืออีหนูตัวหมดจอดตรงนั้นขอเชิญกู้ทุกอีต้องเทียต้องจริงกับตัวปืนจะต้องจ่ายตัวตรงป้อนเนี่ยที่อ้าก่อนเนี่ยจากนั้นเราคู่โจนดูเทียจะขอเชิญทุกอีจีอีตัวปืนแหละจะจะอื้อยังหมดตัวตันเดนั่นเราอื้อยังหมดจีจ้าจีตาเล่นเดาเราอื้อจีหมดเจ้าเทียจะจ่ายเองจีอื้อหมดจะหาป้องร้องเลยเจ็บมันเราอื้อปืนเดินหาจอน่าจะต้องป้อนเนี่ยจะเดือดปืนละปืนจะต้องมายังกัดตัวอีดับพอเก้นะหาตรงนู้เสียหอจอมาควบบินผงปะเปเต้บัวเต้มาชิตต่ออีอีเอเอหอญาเลียจวบเหมือนเทียคลิกคลิกคลักคลาประสบเตียนจินตองเสียหรอมินได้ยี่มากวาดจอบเปย์เยอะปลับปุกให้ปลับปุกให้ยี่กอกูละกอกูไรกอกูรู้ไก่กูละกวาดปลับปุกให้ปลับปุกให้ปอกให้ปอกให้จอบเปย์เยอะจอบก้าเก้กูเก่งกาจอบเริ่มบังกุลิตมีหยอกไก่หอบเลยเจ้หอบเลยรอซิจะต้องสายตัวป้าเตี๋ยก็เนี่ยก็ทอดเชิดคอน้อกูอยากตัวเชิดไปแล้วเอาตัวยินแต่เราตัวอื้อหวมมอนเนาะน้องเจ็บป้าจะทอดชัวร์อีกคนหยุดเชิดเจ
จะต้องสังกาเพื่อนอยากจะเนยยินเนี่ยการอยากจะเนยยินเนี่ยสัตว์ตันเต้จะโตต่ออิทุเนี่ยแหละจะเพื่อนจะเตะอ่ะอิทุสุจันจะตะกิจโตวัชัยจังการตันเต้สิเทียหอป้าเนี่ยจะป้าเพื่อนโซเตอร์เทียโตขอจู่ตาจอจะเนยจะโซเตอร์ยุ่งหย่อนยุ่งหย่อนจะเนยจะเล่นหน่อยให้เกลือชัวเตียไม่บอกเนี่ยอะไรสิล่ะหนึ่งน้อยเกลือชัวหนึ่งในสันเจริญป้าว่าจะจะเล่นหน่อยลูกชัวหน่อยหูกูจะเล่นเตอร์เนี่ยตอนนั้นมาจวบฟีเลอร์เจชวนโตยังก็กิ๊กกิ๊กเก้เนื้อสัตว์เตะเจกูชันเจนเชียตื่นต้องเชื่อก่อนสิหนูจะกัดโต๊ะเตยุ่นหย่อนยุ่นหย่อนเลยเถอะจะกัดหน่อหายแก่เถอะไม่บนนั้นอะไรสิหรอกทงน้อยหนึ่งหอดทั้งลีน้อยเลยลูกย่อมึงเจอเรื่องอะไรน้อยรถเถอะอ้อเลยหนึ่งจะโตลุ่นเลยละหนึ่งจอบรถจะเนี่ยเตินเตยเจตัวพร้อมดึงเทติเล่เลยตรงก้าสาวอุ่นเข้ามันร้องกิ้งกวนร้องก้าตอนเลยตรงก้าหมดตอนตัวตรงเถอะโอ้จ้านะพออุ่นจะหมดตัวตาแต่โต๊ะตรงเถอะโอ้ก็สิว่าจะกูถึงโต๊ะเตยุ่นหย่อนยุ่นหย่อนนะจะเลยไม่รู้ช่วยตัวกูหาเตี่ยไหมบนนั้นอะไรสิหรอกกูจังเจกูจะเรียนชายกูเทียตัวละเสือต้องจะหาเตี่ยอ่านิยมโป่งเตยหาลูกหนูจังนั่นเลยตื่นจะหาลูกดูก่อนนะเตี่ยในช่วงตรงก็ฉินหอนะกิ๊กกิ๊กเก้เก้นะนะที่มั่วมั่วกาหนะเตี่ยสองกากลัวช่วงตรงชิดเฉียสิกาป่าเตี่ยจีหยอกก็จีหอกเตี่ยเลยหอกก็เราจะก็มาอันนี้ยี่ดอกจั่วจะมันจะเราจีเกี้ยก็น้ำหอตันทองถูกน้ำจงตัวแก่นักขโมยละจีนยอดตรงเดินก็เกียตอนเต้น่าจะไม่ถึงมียอดเด่นแต่ตัวเป็นมะม่วงการต่อหันนะกามากวนทิ้นทิ้นท่านท่านทิ้นทิ้นท่านท่ากวกกอกเก่งบงก็เลยจะมียอดออบปีโอนยอดตัวพันดันดาเลียซื้อเลยจะต้องใส่ตัวป้าเด็กกันเนี่ยอือหมดตอนเนี่ยตายเลยจะทักกี้อือชิมันได้จีน่าจะอือหมดแต่โจยเฉาะไปตกการจะเชื่อไปแล้วการจะหมดฟาโตจ่อยเยาเทียฟาโตเนี่ยตายเลยจะป้าจะเตอุลีละอุลีมาเดี๋ยวมาขอตู้โจตรงจัดถั่วเจียนอะไรจึงก็เติร์ลเตจงดอกการเดตโป้เป๋าเดียละการมาจงจีจงลีโลจอลวดเป็นดิปลงดีมาจดติดตัวเมนเย่ปัวมันตูนต้องมาเทียมาโอนึเทียอีโรมาจวยอียาเกยที่อีโรมาจวยอีจากัวจอตัวหมูซึจึงก็สอดสอดสอมุท่าจ่าเลยอีสวมมงตัวอีเลงอีฉันเดกเลยอีดาออดดังเถอะจะป้าจ่าเดียก็จีจันนลีเลยเทียโจโจรอดีอุตตะการหมูจ่าเทียอีจิกน้อนั่นจะต้องจ่าเดียโอลีละโอลีมาเงือตะการหลับเบลอนท่าไรเจ็บปากวันเดย์ลังเตะเจ้าหอต้องเลิกกันก็เราจะเกี่ยวโดนเดินเจี๊ยเกี่ยวตลุกขอจู้ทนมาขอจู้ตึ้งเฉาตาเลยนะจู่จะเพิ่งจีรู้หลีโชว์จะเนี่ยทางจุดตีตัวเจนจาวซึ่งเจ็บปากเราจำเดินปั้นเจี๊ยเกี่ยวตลุกขอจู้ว่าจะอีตู้จงหย่อนโจดขอจู้ต่อปั้นจะอีเพลเทปัสจะเดินเล่เฟียดแล้วก็มาโดนตองเดียก็จีก็ใช่ตลุกขอจู้ต่อใช่ยศอาจารย์นะยศตรงมาจากเกี่ยวตลุกใช่หูอาจารย์จะอีตู้จงหย่อนโจดขอจู้เดียจุดที่รอจ่าถั่วบอกว่าจะรงหัวนั้นนักคนเดียวมึงจนเขาจุ่นเฉารอเลยแต่การรงที่ตู้นี้ดุนเจียนเด็กเทียก็อารมณ์จิตโตลัวลีเลยลูกทนนาเจตงยาจีนั่งไหลป้าทนฉอดแต่การหมดตัวต่อตรงป้อตื่นเลยดูเกิดสู้เจเตเกิดสู้ดงตรงจิวเตจิมาลังตื่นเลยเจตงจะเกิดอภิชวดีลังตื่นลังตื่นเตน่าจิตเตกูตัวนั่นนะทนนามาตรงนี้เกิดเดือดผ่อนนะจะจารุงโกลีหนึ่งน้อเกี่ยงเกิดเจนเนอร์เซ็กเกตตัวตรงเกิดเรื่องเตะโจจินจะถั่วต่อหน้าเจนเนอร์จะเลือดจังปล้อนแต่โดนชาต่อเลยจิตโตลัวลีเลยลูกจากน้อเจอามินเนียสียาเชิงยุ่งยอตรงสียาตียาจีนั่งเกี่ยมว่าตัวมีเวแล้วถั่วน้อเจตูเวเจจึงกงจ้อต่างก้ามบ่งโกลีมอสลัวขี้จ้าตัวเลยต่อป้าตื้อจึงชี้ตัวชี้ตัวชี้ปังชี้ปังเราจะตรงเดินเชิงกูจีมอสได้ชี้เทียเราตรงจั่วเตะจินจะถั่วลูเชียนเจตรงเกินชายหังลีเลยลูกเป็นมงมาเนี่ยโตลูเชียร์เนาะมายิงจอนเต้าจอนเต๋อเราจะจอดช้านตอนใดอยู่นะมัวมัวสุดสังอู่หน่อยเจตจะยติอยู่มดคาเตอร์ขอรอดชาบละละเจยังกังหูเนี่ยหูจีหูได้ซึ่งเต้ซึ่งเธอก็หล่อปอหืออยู่เราจอนตัวเจตต้องจะทุกจั่วจอดช้าจอนเต๋อจะหล่อเลิศชอเกียหูได้ซึ่งเต้ซึ่งเธอหูได้ปอได้ยังเดี๋ยวก็ปอหือปอยังเกิดก็สมได้จีเราเจนยัดตัวมันังเกิดปุ๋ยหมดการตัวตากีปอเกตส่งซื้อนานงกว่าจะรงโกลีเตียกุนตุนเชียนเซียนตุเตียนเฉมงต่ออิมหมอจึงมาได้จีเทียจึงเกิดจวดตินจ่อเลยเทียหลงเกิดตัวมืออีนูจะต้องละกูจะชัวเป้าเก๋รงเทียจึงเกิดอยู่เก๋เลยโลเกิดอยู่เก๋หมดตัวอิลูว่าหาท่าจ่าเล่นแต่เป้โซมงเลยจึงเกิดมาตะกัสเซอร์ละหมดเตาจะทนาลีเลยเทียไรเกิดมั่วตัวมึงจะท่าจ่าเล่นแต่ยี่มึงหมดตัวจ้วงมึงเนาะจะตัวอิลูเจเต้ลูเจเต้เนาะนำมาเลยตัวจอดเจตัวอิสงเตาเลยนะเจตมีนจอมีจัวตื้อลอดลอดจิงโกนท่าจิงโกเจบอตาลุเจละ
ต่ชิมาลีเท่าเลยตุยาลินแต่ยีมงมงตัวจ้วงมงเลยเกิดเจ้าเรากูต้านเท่าเลยเทียจะต้องใส่ตัวป้าเตี่ยก็เนี่ยแต่ชินาลีจ่าเลยอึเจ้าตาเลยเทียอึมองหนอตัวต่อเลยตุชิป้อเตี่ยชออึยมุนย่าเราชินย่าจะจอนตัวเต้นที่อึชิมาเจ้าเลยจะอึปึกขอนการตัวทักกิมาโมตัวโตอ้อนูอ้อหมอซาลาซาทำบ่เทียจะป้าใส่เตี่ยปืนละปืนก็โชว์จ้วงแต่เจ้าเราหมดโตโตตีเปิ้ลจ่าถั่วจะรู้เจนเอามาจังกันเนี่ยตัวโสมาคงว่าคงวูกันตื้อลื้อเลยนะเดี๋ยวชิมาเพจเที่ยวตรงเลยยาลุ่มเจจึงก็จะมุ่งเปื่อเขาเงินหยกขวบปื้อเกี้ยด้านตัวหยกขวบลงเหลี่ยลงเหลี่ยซื้อว่าจะต้องเสียชินเอาโอยาต้องยาต้องตาหนอเนื้อหนอหูเกี้ยลุ่มมีเบย์ยาหูเกี้ยหนูตัวมีป้อนเหนียนตาหูกันเลยป้อเป็ดตรงหลอดเดียป้ากูไม่ใช่ว่าจะก้มมุนเดนเดย์เลยจากนั้นก็มาตัวนะป้ากูมีป้าก็ปอปอเดี๋ยวกูย้อนย่อก็ถูนอตรงนออวยตรงยตรงหนึ่งนอถึงหล่อเนื้อจะสาเต็มบ้าย่อกูยตรงซื้อหล่อย่อวัจจาระย่อนึ่งมันหนึ่งหมดเต้หล่อเนี่ยหนึ่งตัวเก็บปอนเจมลงรงๆซีย่อด่าหล่อย่อเตี้ยวัจจาเจอชินอหูมึงมึงเลยตาหนูเกียนตึงก็กูกาเป็ดต่อรู้เจนเดือดตอนเตยชอบซื้อเจอชีเตี้ยป้ามิ้นชัยก็มูตัวจีรงรงไอ้ก็เนื้อจีนย่อกูเกลียวย่อเนื้อจ่อต่อหล่อเจรู้รู้เลยป้าก็บอกป้อเดี๋ยวกูยันจะก็มิ้นเชิญรอเจ้ารู้รู้เลยลูกถ้าเราต้องป้องเชียนถาต้องจัดซาเตียนป้ายอดได้หรอยอดเตี้ยเราจะสื่อเรื่องตุกได้จีเน่อื้อตัวปืนเดินนอนนะตื้อจีเมื่อหลังถือป้อหาเตี้ยอื้อปืนเดินนอนนะวันจันเนี่ยตายฮะป้อเตี้ยอื้อตัวปืนเดินนอนเนี่ยตายตัวต่อเลยเนี่ยแต่ตัวหูเนี่ยจะต้องจัดเดี่ยวชุบป้าเตี้ยจ่าเข็มป้าเตี้ยป้าฉันลองนึกเชื่อลูกชายเด็กเป็กกันเนี่ยลูกป้ามองของมันโจทย์จีฉันลองรู้ที่ตุ่มไม่ของมันเพลินอะไรน้องฮูเกลลอเจจอตอนเต้เลยที่ท่าป้ากูมิ้นชัยว่าจะก็เนี่ยมัวนั่งรอรอวันตุนเจเจนตุเต้นเจมูตาก็จินจอกูอันเนี่ยเกียร์ยออินุมาก็ยอเป้าซื้อหลอโอ้ลอเจจูเจจูเลยลูฮูเกลลอเจจูฮูเกลลอเจจูเลยถ้าน้าเจป้าจะสาธิอ่ะอยากกูเนี่ยเทป้าป้าเชื่อถือยอมขี้เขาตรงเศร้าตรงมาตุนเตียเตียเศร้าหมู่นะเชื่อหนึ่งยอหนึ่งได้จีนะตุเต้ตามมองน้องอุตุนยอดขอนอนะตุจิมันถือเป้าถืออินยอนอนะไอ้จิลิฮูลีนอหลายยอดก็หนีอีโจนะป้าเตี้ยกูเนี่ยรู้ส่วนเตี้ยฮะเตี้ยสงเชื่อกูเนี่ยป้อเตี้ยอึดตัวนะป้าต้องหาเตี้ยจีย่อยแกเนี่ยน้องโจงเชื่อได้จีจ่องตอนนั้นจะคอยจู้ตื้นโฉร้อนโฉร้อนเลยนะเนี่ยฮูลอเจรูเจรูฮูตัวเต๋อตูมินป้อเนี่ยลุ้มไปป้ามาต้วนตือต้วนตือซึ่งได้อีเกฮูอีเกเจอีเกฮูอีเกเจอีเกฮูอีเกยืนเลยเงยหน้าตื้อจู่จีโตโลลีเลยลูน้องโจงเชื่อยันนั่งเลยยอดดาวจะฮู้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 เราจะเกียดโดนเตะจะเกี่ยวเราหมดทบเป็นแต่รู้เจนแต่จีนเจียเกียนเจี้ยตอนนั้นแหละเงินยอดตื้ออยู่จุดตัวหงหัวตัวยอดโดนเราละจีนปลอดจุดตัวเราละเทียเงินลงที่เปลี่ยนจอถ้าจ่ายเงินเด็กเก่าหมดตัวเก่าจีนนาทีว่าจะจีนน้องฮู้เลยล่ะนี่กูน้องฮู้ฮู้หลังเจียเกียนเตะเลยซื้อจีนหัวโดนด่าจีนหัวตัวเป๋เลยล่ะจะต้องเสียเตียกูชีเศร้าซ้อผมไม่ได้เจียเจตเจตจงตุ้มบอกตื้อนอหล่อนยัดโจชันตัวมายิ่งเปาะเกลี่ยลงหลีลงไก่ไก่ลีเทนกุ้มหมันจ่าเอียนะถ้านอมาตื้อยอดทัดจ่าลินเดอร์เสียจีมันโดนเสียเจ้าละนกุ้มหล่อยังจินจ่าเอียเทียเจยังเปาะเกลี่ยลงหลีลงละฮารู้เจนอนอหล่อเลยยังสอดรุ่งกันเกาหลีเทียเลยพัวจ่าเจตัวหลีออซีอีซีจ้าละมุสอนตอนดีเจขัดตรงละกู้ปนละเจริญรุ่งรุ่งจูยาติจังกันสอดเศร้าละมุละซีเจ้ามาหมาเราไม่ส่งเด็กเขาต้องเจนอยู่สุดที่ตุ้งเจนถึงมาล่อจีล่อเดือดเลยลูกตุ้งเจียมปงกูเลี้ยลูกในการฐานตุ้งเจนจอดตุ้งเนี่ยรุ่งกูเลี้ยป้อนตรงเจนถึงเดือดท่ามันน่าเจ็บปอดเกล้าปอดจีจังเทียจู่จะปอดเล่ลงเล่ลงป้อนเด็กที่ตุ้งเนี่ยตุ้งเจนเจนถึงเดือดซื้อหาหลงเทียจะมีจอดเราชื่อจีรอโอ้จีโตโลลี่เลยลูกทองกูได้พอจะซาเด็ดตัวเกี้ยแต่เสียหายจีป้อนเด็กเฉยเฉยสื่อเรื่องตุ้งได้จีอยู่จะตัวตาจีมันได้จีจ่าอินจีจูมันได้จีนะแต่ในปอบมงซื้อตีเตตันทอซื้อจึงยศจึงเทียถุนนอเฉยยุวจ่าดีลูกใช้บริตรละวัดเตียอู้ใช้บริตรละวัดเตียย้อนลีหลังดันตู้เกิดซูเรเตเกิดซูตรงมีคนนี้มาต่อตละอู้มันเลยต่อเลยต่อตาหอป้าหลังใช้แต่มีเต่าตีเต่าเตี้ยจะล่อสาวยุควันเจนังจีดูลูละจีควันเจลีจัวจะชอบว่าป้าจ่าอินจีหนุนนอซื้อกระโซโซตีเปลี่ยนจะทัดจ่าลินเด็กเก่าจีนาถิ่นจีเทซื้อจีนึงจะดูมัวรงปลอนแต่ตัวต่อเกล่ะ
นึ่งหยกควบปลอนไตคิดถ้าจะเล่นเดอะจีตัววินาทีซื้อเจ็ดเสือชินน้องหูเต้นตัวจอนเจ้าเกมตัวดารอเลยนั่นเอาเนอะจะจักรปีเหตียป้าก็ในเพเดียหยออินุทึกก็อย่าเป้าซื้อมาเนี่ยจ่อต่อโอจากกูเนี่ยย้อนเจ้าก้าวรวยกูเนี่ยต่อต่อก็จิตตัวใช้กูแกอินุทึกจะก็ย้อนจ่อเนี่ยแล้วน้องหูหูที่อยู่อยู่ตัวโป้ดัดเกมดารอเลยโอ้จิตตัวรวยลีลูมอนาเตียงก็หลับปื้อเสื้อด้านตู้เจนเย็นใจโจนตู้เต้นดีลีนอนะอย่าอีตู้หนึ่งเตะกูจะถูกเตะโจจินจะทัวร์ละมูละปอโอ้จัดตู้น้อยอยู่มือสุดที่ตู้เจนถึงตู้เจนเดอร์ลีก็ชินจังมอนากูสิเลียเตะทบมาเทียจินจะโดนเตะทัดเต้นละมูโดนด่ารอมาทัดจ่าเล่นเตะอีส้มมงเตาเลยซึจึงก็มาเสือละมูโอ้จัดจะมีเกฟ้าตารงโกลินังตู้จิตตัวเต้นละเล่นเตะละก็จงละมูชื่อเจเจโตเตียนตู้รอโอ้จัดเต้นมีกาวาจิตต์กาเจโฮรอมันพ่อซื้อสัวหอเตเจจอมันเชื่อตื้อต่อซื้อยันดูเถ้าอู้นะใกล้มากวนชงตรงหอเอามีหน่อยยามาชั่วคือหลบว่าว่าชี้เจชินต่อจับเปย์เจออุจันนุ่นหน่อยยามันเชื่อต่อเลยเตเก๋หมูเลี้ยหมูเตลำพ่อซื้อสัวเตมีดอมีชัวล่อล่อตุ่มบ่อเกต้าจีปอไอตุ่นหนังเตมุ่งจู่จะปอเตมีหนังเตยุ่งหนังเตตื่นละซื้อเขาจึงเตียมาจะมุ่งจะจนเดือดรู้จ่อเนาะนอนเจ็ดซีทองกันเนี่ยแต่ตัวตาจึงกันเนี่ยแต่อู้ว่าด่าเราเฮ่เฮ่หันนอนเออเจริญตื้อจีนแต่รู้จอนะหมุนยอดตรงเลยรู้จอท่าจ่าเล่นแต่หมูกระต่ายเป้มโซมงตัวเปล่าโซมงละเจมงยอดตัวยันตู้เถ้าอู้มาเกจีเตจีเธอลาตรงลาหาเจอยู่จู่ยอดเตะเออยู่จอดของซื้อรู้ว่ารู้เจเจยังจุกวนเจเลยจอดหนึ่งยอดหนึ่งยังไอเล่นท่าเจจอดหนึ่งเจจอดนะแล้วกูไถมันยอดตัวขอเชื่อละเจยอดตรงแต่จอดเจนาะนั่นเจจู่ยอดเตะเธออยู่นิ่วอยู่ตื่นเที่ยวสานาเตสานาเชื่อละซื้อก็เราจองตัวว่าจะยูตื่นมาจงตรงตื่นตัวอู้ตรงนอเขียนเราวิวงตัวเป๋วิวงตรงจ้าเจียตื่นต่อจีนฮอตใจลูชวนมองจีนฮอตใจลูชวนหนึ่งรอมุดฉุดเกียตัวหูรอแต่มีว่าเจียจึงยังไอ้ตาเดี๋ยวชิมาก้าว่าจีโตเจียตื่นต่อซ้อนยืนหย่อเลยลูสุดส่วนลูเจียจึงกูเลยปีปอซ้อนยืนหย่อแต่มีกางเจียสู้รอเป๋เจอจีปออิทุปาเตอร์จีนอิทุปันเซียเลยล่ะต้องจ่ายตัวป้าเดี๋ยก่อนเนี่ยอือตัวอยู่กับเกจิยอรอเลยป้อป้าเดี๋ยวจิยอเลยจ้ะนะลูรอนั่นน้องตัวยังไหนบ้านลูลูต่อตัวยังเป็ดได้เราลูลูเป็ดตัวยังเป็ดตัวเนี่ยล้อลูเป็ดลูเจตีลูป้อเป็ดกูรอไปเนี่ยยามหมดจอดตัวลูเจตีรอขอตรงมาป้าขอคือขอเศร้าเกจิยอเจโฮชอบจู่เตินเนี่ยตื้อตัวเนี่ยถอดตื้อเลยตื้อเจียนจอมีนาชัวมาเขียนชงตรงเทวีวีวงวงตัวอู้ตัวนอนซื้อลูเป็ดเราขอตรงป้าขอขอลูต่อเราขอตรงป้าขอขอดูเจเจียนดูเต้นเจมงต่อหอจูโชตัวตาเต้มีนังเต๋นังเต๋อปล่อยหลังเต๋อทุกชิปอเต๋อฉ่ำมงมงหล่อจีมัวเจจอนยุ่งจอดตื่อหล่อเลิศน้อยจิตโตชั่วมงน้อยจิตโตเซียนนังเลิศเพิ่งขี้เจเกยุ่งตื่อปอดทั้งเกศเจจงเกอีช้อตัวอู้ตัวนองก็มีมีมอมอหาชิ้นตัววีวีวงวงตัวอู้ตัวนอซึเกศจอดเกียตอบเลยรอเจเกียหมดตัวเลยป้อเป๋ป้าเลยลูกเจว่าจะปอป้าเนี่ยจะจงชูเป้ป้าใจเราต้องแต่ต้องก็ใช่เป้นะกูเนี่ยเนี่ยพอเป้เนี่ยต้องใช้เขียวกูจะป้าเนี่ยเทเทเทฉาจงชูเป้ให้เจ้าคนเดิมมั้งจะต้องเสียแต่สินเดิมเสียเจ้ป้าจงเชิดเขาและป้าจะหูเขียวเนี่ยน้องว่าจะเนื้อจิตที่ตัวใช้ป้าเนื้อจิตลิ้นดุนเจียตีเขียวหมดตัวหัวจิตทนออกมาเขาต้องยังจวนพลีนะเนื้อจิตเลี้ยงกายเกว้าเนี่ยสูงแต่กายเขียวตัวหัวจิตละเขาต้องยังจิตเกลี่ยเจ้ป้าเทตรงกับจะสาเตเตจงเชเนื้อเนี่ยจิตนอนเนื้อหูซื้อเกิดตัวพรเดือดลานเดือดตัวชาต่อละเอาไปลูกเจต่อเลยหมดจังตัวตัวเปียวจ่าป้าตาเนี่ยโดนด่านเจนะลูกขอตรงไหนยิ่งจ้วงพลิเดี๋ยวชิวจ่ารอจ่าลูกขอตรงหาป้าขอคอละจีขี้เลยป้าตายิ่งโจจงสูงดอกน้อเตี้ยใช้เกณฑ์ดอกน้อจ่าหาจีปอดจีสูจีปอดสบปงขอเตือนเลยบ้าอย่าจ่าเนี่ยเกิดมาเลยเศร้าเกี่ยวเจนี่เยอะเนี่ยโดนเดินดูจู้จู้ตีตัวเพลย์เลยเนื้อเตี้ยลูกลูกเนี่ยขอจู้ฉันเลยตื้อตัวเลยถอดตื้อเลยโยกก้าตื้อตื้อมัวจะเนี่ยจ่าเต๋อซื้อตาป้าเนี่ยจึงโยกตีตัวมันเจ็บมัวเพลย์เลยลื้อโกนเจ้าโกนจึงมันดอยู่เชี่ยวอามาจิโป้หายโกนลื้อมาดอยอีกาอีดอยอีดอยได้ตัวปอนดาอู้เลยซื้อมัวกะเทยงมายานงคันซื้อลงเจ๊ป้าเนี่ยมาจวบปล่อยช่วยจันในการเพลย์จันในจ่อต่อจันในยันลีกูเข่าทางบุกน้องโคหน้าป้าตื้อเข้าจริงจันในจ่อต่อกาเนี่ยจื้อมันแค่นอเราจะเนี่ยนอกูงงโกซื้อเนื้ออัศนีก็เตจิตตัวจะเนี่ยขอชอโฮเจก็กังเนี่ยมาทูกัดจู้หมดดอกกอจู้ถอนออกมาลุ้นเนี่ยขอจู้จีเจี๋ยเลยจะเนี่ยเพิ่งทูตัวไปทูตรงนั้น
เดี๋ยวอ้อจะมาดูลูซื้ออินจิกาตอนถูกตื่นมาเพื่อหมดชั่วขอจู้เนาะโอ้ใจยุ่งจีเจี้ยเลยอ๋อป้อป้อเดี๋ยวนอนกูนะเออเดี๋ยวปอดทั้งป้อเดี๋ยวจีย้อนนั่งเหรอตูนนอนมาจึงๆยอดด้านทะลุเกิดตีลงเขียดตาชินเดี๋ยวซื้อเจนนอมป้าเนี่ยลูกชวนเทียนนั่นน่ะป้าเนี่ยจอดต่อหมดเด้ก็ต้องใช้กูก็ยุ่งจีกาล้อเจี้ยเลยดอกก็เนี่ยใช้กูเดียวยออินจิกูโจตัวก้ามันก็ยอป้อซื้อมาเงินน้อยเกลือชวนมาเลยเทียดเจงเกิมหลายจนดีแต่ฉันน่าจะยัดเตียนเหนียดซีเราตรงยึดชิญญาคาต่อป้าป้ายึดชิญญาคาต่อตรงเลยนั่นตื่นดอดเจนนั่นถูกต่ออันเตซึเงินเคี้ยเข้าใจแล้วมันจะเกลือตอนดูรอว่าจะไม่ใช่เนี่ยเกลือเจอเลยเจ้าเกลือเดอร์นั่นหมายถึงเจ้าว่าเลยมุ่งยอดตัวชาต่ออุ้ยเจ้าเกลือจะฆ่าตัวตรงแต่ลูกสานาเต้หน่อยนะเจงเกิดเจลิจันเจ้าเกลือนอนทบเดือดตัวชาติตรงตอนแต่ตอนดูรอซึเจอชื่อน้องกันเลยตอนดูรอตอบเลยรอตัวนั้นนะป้ากันเนี่ยเพียเดียวยอคุณนำมากันเห็นฉันใช้กูคือแน่เกิดทบเลยอีชาตรงน้อหาอย่างลุนเชลตัวอีชาหาเกิดชังเปล่าตัวอีชาหาน้อหาอย่างลูปติตรงตัวมึงถ้าน้อยังหูป้าลุ่มเบจีชอเลยนะเนอเจมอกเดย์เราจิมม่อมอกเดย์มองไกลเราจิมม่อมองไกลเกิดคิดตัวจักรตัวต่อลู่รอต่อชื่อเปล่าปติตัวรอเจลู่เชื่อน้อเจตุเนี่ยแต่ป้าได้จู่ยุ่ยยุ่ยยุ่ยเลยเตี้ยเลยลูกน้อหูเกียนดาป้าตื่นตัวท่าจ่าเล่นแต่อีปวดเตอร์เมซึเดี๋ยวชิมาเก่งของเขาจะตัวป่าเดียนเล่นรอบเปลเล่นรอบด่าเล่นรอบเปลเล่นรอบเดียนยิ่งน้องเนื้อซาเชียเขาขี้ห่าหูวันเนื้อชัวมาตูนเถิงทอนตีพ่อหยกผู้พี่ด่าลีเลยเลยเคี้ยเราหมดจะเคี้ยตรงดูรอน้องตัวป่าตีเปล่ารอเจริญถึงตรงดวงบุ้มผมบุ้มหมูตาต่ออุ้นนั่งตีเจตรงเทียบปังก็จะเลยปลอนเสียจีป้อมมงดามงจีอุ้นนั่งใจอุ้นนั่งเขาอุ้นนั่งใช้ละจีขวนเจริญลงดอกบงหมูต่อเขาซึตอนหนึ่งน้องตัวหัวจามงใช้รอจะอุ้นจามงดามงจีนู่นน่ะจะเลยปลอนเสียตัวฉุบเปล่าเขาหน่อยยืมหมดตัวตาลีเลยติโอจ่าเกิดมาติโฮกูเจอเจอป้าตากูเนี่ยตายเจอตูนอกูเจอซีเจอตูนออือตัวแซงไงตัวซาตัวต่อรู้รอต่อจากจุ่มมันนั่งตื่นตาลีเลยเปียกๆแค่ตัวเลยเจอเลยมาเลยให้เตียนดูว่ามีใช้เทมีบ่ก็เนี่ยจะตื่นตัวละมือตอนเด่นเนี่ยอยู่ต่ออีชงนอเลยลูกเนี่ยนู่นนี่นอจะคว้าเป็ดชิโตลวนยอดต่อเจวีจะก็เนี่ยพุ่งอ้วด่าหล่อซื้อละมอปิติเคลื่อนยอดตัวรู้นอเลยมั้งก็เจจิตโตลวนเลยมาโอตื้อรุ่งนอเตียเจอซีเนาะเขาตื้อมาเล่นแค่เตียเจอซีเนาะตัวเป็ดที่จอดด่าหล่อจอหนูจอตู้จอโทเปต้าเกิดมาโมจาเกิดจีเหตียวมีนใส่เนอก็เนียนย้อนย้อก็เกินเขาก็เนี่ยตัวโตเป้หนูเป้หมอมาหุดเดียวก็ลุ่มเบซื้อจะก็เนียนย้อนย้อก็อันเชยก็เนี่ยเทตะก้าเราใช้ก็ซื้อจะหนูหน่อโจนตู้เกศนาเนออีจื้อเนาะมาเลยหล่อโตลู่รอเนาะเลยมาเนี่ยแต่ป้อได้ยังจิโจเลยหล่อเตี๋ยชีมาหนูหน่อเจเนี่ยแต่ป้อได้โจต้องเทียต้องตุป้อเนี่ยโอ้ยตุนใส่เทตุบอหล่อโตลู่รอเนาะเลยจนตัวเกียรติเจนน้องหายอย่างรู้พอเป็ดจงตัวนั้นเนี่ยป้าก็เช็ดเพดียวก็จีป้อแต่กูนอนเจ้าก็นะกูเนี่ยเอ๊ก็ได้กูได้จีนะพูดหน้าก็เช็ดเพดียวอย่าเช็ดอย่าป้าหลังนั่นเลยตัวรู้เจ๋เลยนะจีริสาป้าตัวกูนะนึกว่าหังเท่าเลยเจ๋เลยจีริมัวป้าเจ้าโมกัวเกนั่งกัวเกด้ามัวเกซ้อนในเชิงกังล่วงกูเล่นดีเตอร์ทรงเจ้าละมุตัวป้าเจ้าเกนเดาจ้าได้เต็มมินดีเต็มดีเตอร์เจมส์ทาเสียทาดูมินก็ต้องหัวเจทาโอปอนจงตานทอลี่เลยตัวน้องต่อเป้นูเป้หมอป้าเนี่ยลู่ชัวเจยังจัวป่อให้อิหมอนามาหูจาลีเป้เปล่าจบปะเป็ดเต้ตรงปะเป็ดเต้ดูรอตัวลีจึงเมื่อเลยเต๋อมูลวมูเลี่ยมูเต้ลู่ใจหน่อเฉลยถึงป๊อปป๊อปป๊อปเราจะตุ้นใส่เจยังจิกะตัวรถเต็นโดจงลี่เลยเทียตัวจอมต่อเป้นูเป้หมอซื้อเจป้ามอนถึงทาป้าตัวเกลือเทียโลป้าตัวเกลือเจต้องเจก้อเลี้ยก้อเลยซื้อเราเนี่ยสาจอเตียนตัวกูมีก้อนเหนียเนี่ยสาเตียนก้อนยันจอเหนียเจ้าก็ตัวใช้เหนียเราตาต่อเจ้าก็ตัวก่อตัวซื้อต้องยันจอป้าเกลือต้องก้อก้อตาจ้าตาจอเราจึงมาลังที่จะป้าเตาเลยล่ะเถ้าป้าเหนียเจ้าเกลือต่อป้าเลยเจนดูเจเจนดูเต้นเจมองต่อจึงหน่อยอิลูชัวได้จีเราเลยเป็ดจะเนี่ยป้อนเนี่ยมาเนี่ยตายตัวละมันนึกกุ๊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 กบ่งกูเลยรุ่นเด็ดเต้นอ่ะกูเฮียตาละไรยิ่งป้อนหัวเตียนหนึ่งยันย้อนเนี่ยตายเท่านึงลุ้นเนี่ยตายเกอเดี๋ยวชิมันนึกว่ากุ้งหมูกุ้งหล่อโลเจนเนี่ยตายเจลิมันนึกต่อเตาหมูเลยเท่าโลฮอนเนี่ยตายละอีหยังกูเลยเท่าตูนใส่ตื่นเนี่ยใช่อ๋อตูนตื่นยันเนี่ยตายลุ้นชับเลยมาเลยนู้เนี่ยตายตัวเลยมาตูนเติมมันเนี่ยตายยิ่งอยู่รอจ่อซื้อเทตาโลเจอยาเตียนเนี่ยตายจีรอเจ้าเราเนี่ยตายยิ่งเราเกาเราวิชูวิชื่อเราอดตมปัวสัวเพลีอู้ลีเนาะมีตู้มีหนวดมาตาหมัวมาอีชีหัดเตียวนอมาอีชีหัดเตียวนอเจ้าอีชีมาหัดเสียเตียนเนี่ยตายอยู่อีตัวใกล้จอนอนทานเนาะจอนเพื่อใส่ตุนใส่กันเนี่ยตายลุ่นลุ่นเนี่ยตายเทลิปป้าๆนะยุตุยุกันเนี่ยตายรุ่นจู้ซื้อเอเนี่ยตายตัวมึงเนี่ยตายเทจีรอต่อห่อเพื่อยุตุเนี่ยตายลุ่นลุ่นเจเนี่ยตายยุรอต่อท่าไร
เอลิจะลาจากสีปูเทียวจอนดาวดูจื้อมาจากด้านหนึ่งตัวทอกเกอร์ในเฉลิมชนจีเกนักกันยาจงซื้อวจอนดาวดูจะป้าเชิงกาเทียนะเตจอกูกลงมาหายเตขออินหัวดาจอเลยละกูจากสีปูเตขอเตหายจีชมัวละกูหัวทอจากสีปูเทียทอกเกอร์เฉลิมลาเจสมบัติมา